จักปีแล้วโตน่ะ จักปี พอ 5 ปีไป จักปีแล้ว หรือบ่ 2 กับ 8 ปี เดี๋ยวขับไปฮอดพู้นแล้ววนให้พ่อใหญ่เบิ่งแหน่ได้บ่ ฮะ บ่จั่งใด ไปลองเบิ่ง ไปขับดิ พ่อใหญ่สิถ่ายคลิปให้ ไป ลองขับเบิ่งก็ดูเอา ลองขับเบิ่ง เอาบ่สมตินั่นบัก เออ โอ้ ต้นอยู่เฮือนนั่นบ่ บักม่วงมันคนละต้น คนละต้น อ๋อ มันเป็นบักม่วงมัน เอา ก็ลองขับให้พ่อใหญ่เบิ่งดู โอ้ แสดงว่าขับบ่เป็น บ่านั่นขับเป็นบ่ ลูกบักแหล่ ลูกบักแหล่บ่ เออ สองคน แม่ บักนี่ล่ะ บัดนี้ลูกบักเล็ก บักเล็ก ลูกชายใหญ่พ่อใหญ่อุ โอ้ ใส่ลองขับให้พ่อใหญ่เบิ่งก่อน เดี๋ยวพ่อใหญ่สิเอาไปลงยูทูบดินี่ เอาไปมา นั่นมันอะ เห็นบ่ เพิ่นไปบ่ได้เด้นั่นน่ะ มันเกียร์บ่ว่างอะ หาเกียร์ว่างก่อน เอาแล้ว ลองขับไปวนเบิ่งกันดู มันวนเป็นส่ำใด ขับให้น้องเบิ่ง ไอ้บักหล่าขึ้น ขึ้น เอาวะนี่แหม บ่แม่นสิเอาไปโชว์นี่แหม สิโชว์ออกยูทูบบ่ เคยเบิ่งยูทูบบ่ หา เอ้ย บ่ ว่าซั่น อายคัก อายแน่ อายคักแท้วะ ว่าอันนี้ขับได้เป็นบ่ ฮะ ไม่เป็น เอา มันคือเว้าไทย ฮะ ไอ้พิษณุโลก พิษณุโลก อ๋อ ไอ้เฮ็ดตามมันเพิ่นบอกเด้ ที่ไหนนี่ให้ว่าไปขายสู่กินเด้ เออ จากนั้นต้องขับโชว์เด้ กินบ่เจ็บ ไปครับ ไปรอด บ่นี่ขับเป็นบ่ ไปครับ รอบนึง เบิ่งหน้ามัน เบิ่งหน้ามัน มันอยากอาย ว่าสิ เอ้ย หาเอ้ย ไปเลยแล้ว บ่เฮ็ดคลิป บ่ไปขายเคฟไปกินเด้ เออ อยู่บ่เคฟ กินบ่เคฟน่ะ อันบ่ก็กินเคฟ มันบ่ต้องขายมันเด้อ บักนี่มันบอกยาก แค่ขับรถโชว์มันบ่กล้าขับ บ่โชว์ดอกกัน เดี๋ยวเบิ่งอีปู่บอก ให้ตี้ขับโค้งไปพู้นแล้วก็โค้งไปพู้นไปจอดเฮือน เดี๋ยวปู่สิไปถ่าปู่เฮือน ปู่ เดี๋ยวปู่สิไปดอก เออ ปู่ขี่รถคันนี้แดงนั่นไป บ่ต้องมาหาปู่ดอก ไป มันมาตามบ่ ไปก่อน มันมาตามติ แม่น กันกินข้าวก็กินเลย ปู่กินแล้ว ปู่กินอยู่เฮือนย่าจุกแล้ว ว่าซั่น เดี๋ยวจังหน่อยเฮาจังออกไปท่ง เออ ไปเลี้ยวพุ่นเลยเด้อลูกเด้อ ไปเลี้ยวไส บ่เลี้ยวหนีเลยบาดนี่ เลี้ยวหนีเลย รถเกียร์บ่ว่าง รถเกียร์บ่ว่าง ไปบ่ได้ดิ เอา ต้องให้เกียร์มันว่าง เร็วๆ เดี๋ยวรถยนต์เพิ่นมา เพิ่นสิชนเอา ว่างบ่ เกียร์ว่างบ่ สตาร์ทเบิ่งดู เอาว่างอยู่เว้ย บ่ต้องไปบิด ยันเลย คันเกียร์ว่างยันเลย นั่นละ ระวังน้องขึ้นดีๆ เบิ่งทางสี่แยกเด้อ เลี้ยว หา เลี้ยว หลีกซ้าย หลีกซ้าย โอ้ย อยากอายวะ สิถ่ายคลิป อยากอายวะเดี๋ยวนะ อยากอาย